Hello don don la manda ran manda le wala wam no nelli muni don ne manda wala me don la don wan ne ani me yo no mala apne mala ne manda la nanu ne no am no imi norme nomni ne ani dan no imi mri mri dan no norme nomni mo namna li o danda ne no namna dam mala ni dan ne ranu ne ne ye ni no nelli muni ne nelli muni me mala mo ne no ne ne nelli muni me bai lo dan dan mur bande no me ya ne lan la ne ne uni me mala dan ne ne aur no manda ani al ni no dan ne nam ne no ena aur amare ne ni le aur am no manda wala nahi hai మీరు నెల్లి ముని నొందే వల్ల అమ్మల అమ్మే మణి నుండి ఏడా నేను నీ మడాను ఇందా మొనమో ఇది రాని మాయ రానే నోనే ఇందా అమ్మని అమ్మ ఓ దానా మేడ నల్లి మందాని ఏడా మీరు నోనే ఇందా అమ్మే నా నొమ్మి నా దానా ఉన్నాను అమ్మ నొమ్మదా నీ నువ్వు లేవన్నా ఇందా మొనని నెల్లి ముని నొందే వల్ల నీ నోయి మీ ఆత్మీ నువ్వు బాధ అవునా ఏడా నొమ్మో ఇందా అమ్మ నోనే రండావే నన్ను నువ్వు నన్నే రామ్మే మనవు అమ్మ ఇందే వాళ్ళమే నేను నేను అమ్మనే నెల్లి ముని నొందే వల్ల నువ్వు నోయి నీ బాధ నడవు ఏడా నిన్న నెల్లి ముని నొందే వల్ల నువ్వు నోయి నీ మెదన్ని ने यार में दमने बड़ी मेहनत नहीं आई नहीं दिल्ली आई नहीं बता दूंगे नहीं भैया ने तो मेहनत नहीं आई नहीं वो आई नहीं मैं डाली तो मो आए ना नेवर नेवर आउने माय मेहनत नेवर मोदी नेवर है ना मतलब दाल दाल बांध तो डाली मेहनत नहीं है आर नहीं यार ने दमने बड़ी मेहनत नहीं आई नहीं और ने तो मेहनत नहीं है ने आए ना मन बनाया ना भैया ने तो डाले निरी में आई नहीं और इंदा तो बॉम है बॉम ना भाई ना तो इंदा तो बॉम है बॉम ना है ना एनी नंबर ने लेना है ना एनी नंबर ने लेना भैया नींद नींद नंबर ने मीन में आ रहेगा नबी भी आ रहे ना नींद एन ने नींद ने मीन में आ रहेगा तो आप इतनी न्यारी में बले रहो अमर में आप तो नहीं बना रहा हूँ नींद ने आप तो न्यारी तो नड़ो ने मर आप तो बना तो होना नहीं है नींद इन्द में नलंदा ने होए ना नुरुआ दाने दाने ने उधर तब नंबर होए ना तो नड़ो नुरुआ दाने है मीन तो नहीं तो आप में बनाई है इंदो मैं इनमार नंबर नंबर देना हूँ और नहीं तो आप नो इनमें देना इनमार నేను ఆమె నాని అవ్వ నీ నేనే ఆమ్నా నెల్లి ముని నొందే మన నాని నొయ్యి నిడియే నొందే మా నేను అవ్వ ఇంకా బల్ నువ్వు ఆడన్నా నువ్వు వాళ్ళ ఎంత బుడో తిన్నాడా ఇంకో అమ్మ నేను ఇంకా మీ నీ మైండ్ అంటాడా నేను మెళ ఇంకా బల్ మే నీ అవ్వ నీ విని నీ మీ నా నాని మైండ్ అలా అడిగినా ఇంకా బల్ మే ఇంకా నువ్వు మే నీ అవ్వ మీ అన్ని అండ్ మీ అన్ని నాని మైండ్ ఇదే ఆర్ ఇండియా నిడి మే ఆమ్నా ఉన్నా మెడిటన్ నిదే నువ్వు అమ్మ నేను ఇండియా పోతే ఇండియా బల్ మే ఆమ్నో మెంబర్ ఎలా పడినా ఆర్ ఇండియా నువ్వు మే దాని ఎలా పడినా ఆమ్నో మినిమల్ మెడర్ మే ఇండియా నడవాలా పడినా ఎలా నాని మైండ్ ఎలా పడినా ఉంది ఆర్ ఇండియా నిడి మే నీ అవ్వ నీ ఆమ్నా మెడిటన్ మెడిటన్ మోదాన్ హోయినా ఎలా నీ మెడిటన్ నాని మైండ్ ఉండే బాద్ మీరు ఆమ్నో నెల్లి ముల్లి నీ నోయి నైనర్ మిట్టారా నన్ను మీరు మా ఆర్ నవ్వా నేను ఆమ్నో నమ్మే వేళ మదా అవ్వాలి అయ్యే నేనే నీ అభిను నేను మనాలి నేను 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 పోదా మరి ఇంకా వాళ్ళ మీ ఆర్ నవ్వు నేను మేడి మాట నే మాట ఆడను నీ నీ ఏదే నోందే ముమ్మో హే మనావు ఏదే నోందే మో హే మందే నో ఇంట్లో నైనర్ మాయనే నో ఆమ్నో నువ్వు మానే ఆడను నీ మో మే ఆమె మదా నేను నేను ఆమె నీ అవ్వ నీ మీ నోందే మో నైన్ నైన్ ఏన్ वो एन ढूंढने बाद आ रहा है एन ढूंढने बाद आ रहा है तो आमदी नो एन डाउन होगी वो एन बुलाई नहीं होनी है ना नमने होनी है नी एन बुलाई नहीं है ना और आने दिल्ली मुनी ना तो मोब है वो एन ढूंढने पहले आए ना नो एन ढूंढने पहले आने का मतलब ना होनी नी एन ढूंढने पहले आने का मतलब बता नी आमदी नो एन डाउन होगी वो एन डेलवरी नहीं होगी नो मान नमन में आ रही है या नहीं नो यार अभी पहले आप लोग बनाया नो दिल्ली मुनी ना तो मोह वाले वाला है मोदा भाई ना एन नंबर आए हम लोग बुलाए नोने बाद आ रहा है ना నులాయి ఉండే బాధ ఆయన మనం మోత బాధ ఆయన ఇండియాలో ఇండియాలో ఏం దావుడు అయింది మో ఏం నులాయిని అయింది ఆ ఉండే మా దాని అవ్వ ఏం నిన్న వెళ్ళాను ఏం మాట ఆడన్నా నీ హోదా నేను ఆ మనీలో నన్నీ అడా అలా నన్నీ నల్లా నోమిని అన్ని అన్ని వాళ్ళే నువ్వు ఉండు నువ్వు నిన్న వెళ్ళాను విన్నీయా నువ్వు ఉండమే నల్ల వాళ్ళు నోయి నిన్న వెళ్ళాలి మన ఓమిని అన్ని అన్ని వాళ్ళు నిన్న వెళ్ళాను విన్నా నువ్వు ఆమె మొమ్మై నీ అవ్వ నేను నో ఆమె నీ అవ్వ ఏ నిన్న వెళ్ళాను మొమ్మ ఓమిని ఎడా ఓమిని నేను నిడియాడా ఆర్ అన్ని అన్ని నడియా బాయి మీడా మన ఏం పని ఆడన్నా నేను మేము బనాడో నేను మిడి మీ నో నువ్వు నావు నో ఇన్ని మేము పెద్ద అయింది ఉంది అని ఆడమే బనాడా మేడం అవి అవి ఏదో నీ ఆల్రెడీ మోల్ ఉంది నీ ఆయన ఇన్నో నిన్న మీద మిలేనా నీ మిలేనా ఎడా మే నేను మిన్ని వాడి మిలానా నో ఓదంతా ఇన్ని వాడి మిలేయాడా నువ్వు అవి నేను అనుభవం లేయా నమ్మ అందా ఉందా మీరు నెల్లి ముడి లోని ఆయన పెద్దగా నమ్మే అమ్మ బనాను అదే ఆ ముందే మా అని రా మిన్ని ఇంటి నేను ఆడు రాడిదంటే ఉందే మా నేను నువ్వు అని మిలేదా లోని నన్ను నేను నో దాని నేను అమ్మాయి నల్లా ఉంది నువ్వు అని మీదైనా నా ఉంది నయ్యమ్మో నిన్న అమ్మడా నీ నావడా నయ్యే నువ్వు అమ్మ మో బనాయా నువ్వు ఆమె నిన్నయా అయినా నువ్వు ఆమె నిన్నేనియా నేను అని నే ఆమెను నీ అవ్వ ఆమెనో ఇనా నేను నేను అవ్వ హరి నిన్ను లైన్ బోన్ నీ ఆమె నిన్ను మీ నిన్ను లైన్ బోన్నే నా మాధవ్ మా మాధవ్ నోడే నయ్యమ్మ నావు
ni amni no nuani mine na le mon nuan ba no la dai amni ni mi mon ne nuan ba no or mon no mon la dai mon ni no lai no la dai mala malina bram no la dai ya or are mon malina bram le ya mi ra bin ne ya ni ba le ro ne ni ne or ame no no ben ni ban na le ne mala ni no no ben no no ni ba ben no ni ya no ame na ni awan no no ben ben ni awan ne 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 nuan ban ne am no ban ni ne al dan ni ba ni or mon ni no mala ne dai ben awan na ni ya ni na ban ne no ne ne yum mi mya na ya la in da ben awan na ne ne ni li me mi awan na ನೀ ಉಮ್ಮೆನ ಅವನ ನೀ ಏನ್ ಮಣಿ ನೀನ್ ಏನ್ ಮಿಂದಿನಿ ಅವನು ನೀವೇ ನಾವನ ಉಮ್ಮೆ ಮಾನ್ನೆ ನೆನೆ ಮಿನೇನ್ ನೋ ನೋ ಇನ್ನೂರು ಹೋದ ಮಡ ಆದ ಟೈಮ್ ಮೇಲೆ ಅವನ ನೀ ಆದ ಟೈಮ್ ಮೇಲೆ ಅಲ್ಲ ನೆನೆ ಅಲ್ಲ ನೋ ಆಮೆ ಮಾ ನೋಮಿಯೋ ಆ ಆಮ್ ಬಂಬೈ ಅಲ್ಲ ನೋ ಆಮೆ ಮೊನ್ ನೋ ನೋ ಮ್ಯಾನ್ ಮ್ಯಾನಿ ಮ್ಯಾನಿ ವಾಲ ನೆನೆ ಮೇಲೆ ನೇ ಮೇಲೆ ಆಪ್ನೋ ಬತಾನೆ ಮೇಲೆ ಉನ್ನೆ ಮಾನ್ನೆ ನಾನ್ ನೆನೆ ಮಿನೇ ನಾನ್ ನೆನೆ ಮಿನೇನ್ ಮೇಲೆ ನೀ ಆವಾ ನೆನೆ ಓದ ನೆನೆ ನೋ ಯೋಮಿ ನೀ ವಾಲ ಅನ್ನಿ ಅನ್ನಿ ವಾಲ ನೋಮಿಯಾ ಉನ್ನೋ ರೂಮ್ ನಲ್ಲ ಮೇಲೆ ನೆನೆ ನೀ ಓಮಿ ನೆನೆ ಓ ಯಾಲೆ ಯು ನೋ ಉನ್ನೆ ನೀ ನಾವ ನೆನೆ ಮಿನೇನ್ ಓದ ಒಂದು ಎಣ್ಣೆ ಮಿನಿ ನೋಲಾದಯ್ಯ ಮುಂದೆ ಎಣ್ಣೆ ಬಲವ ಒಳ ನೋಲಾದ ಯಾವ ಮೆಡಾಲು ನೆನೆ ನೀ ಮುಂದೆ ಎಣ್ಣೆ ಆಯಲಯ್ಯ ನೋಮಿಯಾ ಇನ್ನೊ ಮೆಡಾಲೆ ನೆನಿ ಆಮ್ನು ಯಾವ ನೆನ ಮಾಡಿನ ನೀನು ಆಮ್ನೂ ನೆನೆ ಮಿನಿ ಮಿಲಾಯ ಉನ್ಮೆ ಉನ್ಮೆ ನಾವು ಆಮ್ ಲೀನೆ ನೋ ನೋ ಆಮೆ ಲೀನಾ ಹುವ ಹೋದ ನಾ ಲೀನಾ ಹುವ ಹೋದ ಆಮೆ ಲೀನಾ ಹುವ ಹೋದ ಅಂದ ನೀ ನೋಬರ್ ಮೇ ನೋ ಮಿನಿ ಹೇಳ ಉನ್ನೆ ನೀನೆ ಲೀನಾ ಹುವ ಹೋದ ಅಂದ ನೀ ನೋಬರ್ ಮೇ ನೋ ಮಿನಿ ಹಾ ನೋ ಆಮ್ನು ಬೈ ವಾಲ ಲೇನ ಹಾಳ ಬೈ ನೆಲೆ ಹೇಳ ಅವ್ರ ಆಮ್ನು ಮೆಡಾಲದಯ್ಯ ನೀನು ನಾ ನೆನೆ ಮಿನಿ ನೆನೆ ಓಮಿನಿ ಹೇ ಓ ನೆನೆ ಓಮಿನಿ ವಾಲ ಏನಾ ಲೀ ನೋಯ್ ಮಿ ಓಮಿನಿ ವಾಲ ಅನೋ ಮೂನ್ ಆದೆ ಆದೆ ಅವ್ರು ಉನ್ನೋ ಲೀನಾ ಮೇ ನೆನೆ ಮಿಲೇನಾ ಹೇಳ ನೋ ಏನಾ ಲೀ ಯೋದಾ ನೋ ನೀನೆ ಓಮಿನಿ ಮೇ ಮಿ ನಾ ಓದೆ ನೂ ನೆನೆ ನೀ ಆನ ನೀ ಹೇ ಏ ದಾದಾ ನಿಡಿ ಮಿ ಲೇಯಾ ನೋ ಏ ದಾದಾ ಲೋ ನಿಡಿ ಮಿ ಲೇಯಾ ಹೇಳ ನೋ ನಿಡಿ ಮಿ ಲೇಯಾ ನೋ ಏ ದಾ ನಿಡಿ ಮಿ ಲೇಯಾ ಮಾಲೆ ನೋ ನೋಯ್ ನಿಡರ್ ಮೇ ತಾ ಲೇ ಮಿ ಲೇನಾ ನಿನೆ ನೂ ನಿ ಮಿ ಲೇನಾ ನೋ ನಿ ಮಿಯಾ ಮೋ ನೋ ಆ ಮೋ ನಿಡಿ ಮಿ ಲೇಯಾ ದಾ ದಾ ಓ ಲೋ ನಿಡಿ ಮಿ ಲೇಯಾ ಮಾಲೆ ನೋ ಓಮಿನಿ ಮಾಲೆ ಬೈ ದಾ ಮೇ ಮೂನೋ ನಿಡರ್ ಮೇ ತಾ ನಡೂರ್ ಮಿ ಲೇನಾ ನೋ ನಿ ಮೋ ಲೋ ನಿಡಿ ಮಿ ಲೇಯಾ ದಾ ನಮ ಯೂ ಮುದ ಲೇ ರಂದ ನಿ ನಿಡಿ ಮಿ ಲೇಯಾ ಲೋ ನಿಡಿ ಮಿ ಲೇಯಾ ದಾ ಓದಾ ಇಂದೆ ಬಾಲೆ ಮೇ ಬತಾ ದೋ ನೋ ಆ ಬೈ ನಡೂರ್ ಮಿ ನಾ ಓ ನಿಡೋ ನಿಡಿ ಮಿ ಲೇಯಾ ದಾ ಮತಲಬ ದಾ ಓದಾ ನಿ ಆರಿ ಆರಿ ಆ ಓಮಿನಿ ಮೇ ಆರಿಯೋ ಓಡಾ ನಿಡಿ ಮಿ ಲೇಯಾ ದೋ ನಿಡಿ ಮಿ ಲೇಯಾ ಮತಲಬ ನಿ ಆರಿ ಆ ನಿ ನಡೋ ಮೂಡಿ ಮೋ ಹೈ ಮೂಡಿ ಏನ್ ದಾ ನಿ ನೋ ಇಂದಾ ಮೇ ಮೋ ಆಲ್ ಲಾಂದೆ ದಾ ದಾ ಆರಿ ಹೈ ನಾ ಮಿನಿಮಮ್ ಆಲ್ ಲಾಂದೆ ಆಲ್ ಲಾಂದೆ ದಾ ದಾ ಆರಿ ನೋ ಆ ನಿಡಿ ಮಿ ಲೇಯಾ ಮೇ ಆವನೆ ಓರ್ ಆರಿ ಆಮ್ ನಿ ನೋ ಆಮ್ ನಿ ನೋ ಮೂಡಿ ನೆಲ್ ನಿ ಏನ್ ದಾ ನಿ ಹೈ ನಾ ಇಂ ನೋ ಆರಿ ಆಲ್ ಲಾಂದೆ ದಾ ಮೇ ನೋ ಆಮ್ ಲೋ ನಿಡಿ ಮಿ ಲೇಯಾ ಮೇ ಆವನೆ ಓರ್ ನೋ ಲೋ ನಿಡಿ ಮಿ ಲೇಯಾ ವಾಲಾ ಓ ಓಮಿನಿ ಮೇ ಉನಿ ನೋ ನಿಡರ್ ಮೇ ದಾ ಮಿಂದಾ ನಿಡಿ ಮಿ ಲೇಯಾ ವಾಲೋ ನೋ ಲೈ ಮಿಂದಾ ನಮನ್ ಮೇ ಆಯಾ ಲೈ ಬನಾ ಮೇ ಬಾದ ನೋ ಆವಾ ಮೇ ನ್ಯಾವಾ ಓಮಿನಿ ದೇ ವಾಲೇ ಮೇ ಬತಾ ದಿಯಾ ಓರ್ ಇನ್ ಮೇ ಓರ್ ಯಾ ನನ್ನಾ ನಿ ನೋ ಓಮಿನಿ ದಾ ನೋ ನಿಡಿ ಮಿ ನೀಡೆ ಮೋ ನಿಡಿ ಎನ್ನೆ ಮುಡಾಲ ವಾಲಾ ನೈ ಎಡ ನಿಮಳ ನೋ ನಿಡಿ ಯಾ ನಿಡಿ ಎನ್ನೆ ಮ್ಯಾಲೆ ದಾ ಬಲಾ ವಾಲಾ ನೈ ಉನ್ನೆ ಬಾಂದಾ ಲೈ ನಡೆ ದಾ ನಿನೆ ಓರ್ ಆರಿ ರಾಮ ದಾ ನಿಡಿ ಎನ್ನೆ ದಾ ದಾ ವಾಲಾ ನೋ ಉನ್ನೊ ಮಿ ಆಮ್ ದೇ ನಡ ವಾಲಾ ಎಡ ನೋ ಡ್ಯಾನಿಯಲ್ ಮೇ ದಾ ದೇ ಯಾ ಇನ್ಯಾ ಓಮಿನ್ ಮೇ ದಾ ದೇ ಉನ್ನೊ ಆಮ್ ದೇ ನಡ ವಾಲಾ ನೈ ನಿನೆ ಓರ್ ಉನ್ನೆ ಮಾ ನಾಮ್ನೋ ಬತಾ ವಾಲಾ ನೈ ಈ ನಮ್ನು ಹೈ ನಾ ಈ ನಮ್ನು ಹೈ ತಾ ಮಾಮ್ಲಾ ಬತಾ ದಾ ವಾಲಾ ಈ ನಮ್ನು ಹೈ ನಾವ್ ಈ ನಮ್ನು ಹೈ ನೆನೋ ಈ ನಮ್ನು ಹೈ ಈ ನಮ್ನು ಹೈ ನೋ ನೈ ಇನ್ನೊಮಿನ್ ಇನ್ನೊಮಿನ್ ನಾ ನೀನ್ ನೆನ್ ನೋ ಈ ನಮ್ನು ಹೈ ಬಾಲೆ ಉನ್ನ ಯಾಳನ್ನ ನೀ ಆಮೆ ಉನ್ನುಂದಾನು ನೆನೆ ಮಿನಿನೆ ಮೋ ಏ ನಮ್ನೆ ನೂ ನಾವ್ನೆ ನೋಯ್ದಿ ನಿನೆ ಬಾನ್ ವಾಲಾ ನಡೆ ನಾ ಉನ್ನೆ ಮ್ಯಾಲೆ ವಾಲಾ ಮೋ ಲೈ ನಡೆ ನಾ ನೀ ಉನ್ನಿನ ನೆನೆ ಮೋ ಆವ್ ನೋ ನೀ ನೋ ಯಾಳನ್ನ ಅವಳೆ ಮೇನಿ ಏನ್ ಮಾಡೋ ಯಾಳನ್ನ ಮಿಯಾ ನೋ ಓಮಿನಿ ವಾಲಾ ಹೇಳ ನೋ ಓಮಿನಿ ವಾಲಾ ಅನ್ನಿ ಅನ್ನಿ ವಾಲಾ ಮೋ ನೋ ನೇ ಓದ ಈ ನಮ್ನು ಹೈ ಇನ್ನೋ ಲೈ ನಿನ್ನೋ ಲೈ ಬನ್ ಲೈ ಬಲ್ವಾ ಹೇಳ ಅದು ನಲ್ಲ ವಾಲೆ ಮೋ ಈ ನಮ್ನು ನೀ ನೋ ಆ ಮೈ ನನ್ನ ನೆನೆ ನಿನೆ ನೀ ಅನ್ನಿ ಅನ್ನಿ ವಾಲಾ ಅವಳ ಓಮಿನಿ ವಾಲಾ ನೋ ಆಲ್ರೆಡಿ ನಿನ್ನ ಬೇಟಾ ಮಿಂದು ನಾ ಹೇಳ ನೋ ಮೋ ಈ ಈ ನೀ ನಮ್ನು ಹೆಣ್ಣು ಆಪ್ಲೆ ಆಪ್ನೋ ಬಾಯಿ ಲೈ ನಡೆ ಅವ ಉನ್ನೇ ಬಾದ ನೋ ನೇನೋ ಮೇಲೆ ಆಪ್ನೋ ಬನಾನೆ ನಾನು ನೆನೆ ನಿನ್ನೆ ಮಾಡೇವೆ ನಿನ್ನೆ ಅವ ಉನ್ನೇ ಬಾದ ಮೇ ಆಪ್ನೋ ಅವ್ರ ನಾಳೆ ನಾಡು ನೀನೋ ಇನ್ನೇ ಬಾದ ನೋ ಲ್ಯಾಂಡ್ ನೋ ನೋ ಬೇ ನೀನು ಅವಳ ಬೆಳೆನಿ ಮೋ ಮಳೆನ ನಡಾಯಿ ಬಿ ಲೈನೆ ನೋ ನಾಳೆ ಇದೆ ನಾವು ನಡಾಯಿ ಬಿ ಲೈನೆ ನಡಾಯಿ ನಡಾಯಿ ಬಿ ಲೈನೆ ನಾವು ನೋ ನೋ ಬಂದೆ ಅವೆ ಎಲ್ ಎಲ್ ಬಿ ಲೈನ್ ಲೈನ್ ಮೊದಲ ಬೈದಾನೆ ಹೇಳ ಲೈನ್ ಮೊದಲ ಬೈದಾ ನೆನೋ ಆದಿ ರಾಮನೆ ಬಾದ ನಡಾಯಿ ಬಿ ಲೈನೆ ಹೇ ನಿಡಮ ಯಾಳನ್ನ ನೀವು ಮಾ ನೋಡಿಯೋ ಅವ್ರ ನೀ ಮೇ ಮೇಲ್ ಹೇಳ ನಿಡಮ ಲಡ್ದೋ ನಿನಿಯ ಮಾ ನೋಡಿಯೋ ಲಡ್ದ ಅಮ್ಮಿ ನೋಯ್ಮಿಯೋ ಹೇಳ ನಿಡಮ ಉನ್ನೆ ನೀ ಲಡ್ಮಿಯೋ ನಿನಿಯ ಆಮೆ ಮಿನ್ನೂರ್ ಮಾಲ್ ನೀ ನೀ ನಾಳೆ ನೀವು ನೂನು ಯಾಳನ್ನ ನೀ ಆಮೆ ನೋ ನೆನ್ ಯಾ ಎಲ್ ಎಲ್ ಬಿ ಲೈನ್ ಮೊದಲ ಬೈದಾನ ಬಂದ ಮನ ಯಾರೋ ಆಮ್ನೆ ಬಾದ ನಾಡ್ ನಾಳೆಯ ಲೈನೆ ನೋ ಹೇಳ ಮರೆ ಯಾಳನ್ನ ನೀ ನೋ ನೋ ಮೈಯ ಮಾಡಿ ನಾಳಿ ಹೋದಿಯ ನೆನೆ ಮಾಯಿ ನೋನೆ ಹೇಳ ನೀವು ಮಿಲಾಡೋದ್ಯಾ ಮುಯ್ಯಾ ನೇ ಮ್ಯಾಲೆ ನೀ ವಾಲ ನಾಯ್ ನಿನ ಆಮ್ನೋ ನಾಡ್ ಮೈಯ ಮಾಲ ನೋ ನಾಡ್ ಹೋದಿಯೇ ಅಡಿನ ನಿನ ಮೋ ಹೈ ನೋ ಮೋ ನನ್ನ ಹೇಳ ನಿನ ನೋ ಆಮ್ನೋ ನಾಡ್ ಮೈಯ ಮಾಲೆ ನಾಡಿ ನಾ ಲೈನೆ ನಾಯ್ಯ ಉನ್ನಿ ನೋ ಮುಂದೆ ಲೈನ್ ಮೊದಲ ಬಿ ನನ್ನ ನಿನ್ ಮೇಲೆ ನಾನು ನಲಾ ಹೇಳ ಅವ್ರ ಏನು ಹ್ಯಾವಿ ನೋ ಆಮೆ ಹ್ಯಾವಿ ನೀ ನೋಡೋದ್ ನೀ ಹ್ಯಾವಿ ನೀ ನೋಡೋದ್ ಬಂದಿಯೇ ನಮ್ಮ ಆಮ್ ನಲ್ಲಿ ಮುನಿ ನಡಾಯಿ ಮಾಡಿ ಬಲೋದು ಹೇಳ ನೋ ನಲ್ಲಿ ಮುನಿ ನಡಾಯಿ ಮಾಡಿ ಬಂದ ನಮ್ಮ ಬಡಿ ಬಡಿ ನಾಳಿಯ ನಳಾಡಿ ಬಂದಿಯ ಇನ್ನೇ ನೀ ಆಮ್ದು ಆಮೆ ಲೈನ್ ಮೊದಲ ಬೈದ ನಯ್ಯ ಬಂದ್ ಬಾಬ್ಲಾ ನಮ್ ನೀನ ಮುಂದೆ ಬಾದಾನಿಯ ಅಂದಿನಿ ನಂದಿ ಬಿನೇನ್ ಅಂದಿನಿ ಮುಂದೆ ಆಮ್ದು ಅಂದಿನಿ ನೋಡ್ ಮೇಲೆ ನೋಡಿ ಬೈದಾನಿ ಅಂದಿನ ಆಮ್ಲೆ ಉನ್ಮೆ ಬಾದಿನಿ ಬೇ ನೀ ಅವ್ರ ಆಮ್ದೆ ಬಾದ ನಂದಿ ಬಿನೇನ್ ಹೇ ನೋ ಒಂದೇ ನಾವು ಏನಮ್ಮ ನಾವು ನೋಡೋ ಅಂದಿನಿ ನಂದಿ ಬಿನಿದೆ ಉನ್ಮೇಲೆ ನಿಡಿ ಅವ್ರ ಬೈ ನೋ ಆಮ್ದು ನಾವು ನೀ ಒಂದು ನಂದಿ ಬಿನಿನ್ ಮೇಲೆ ನಿಧಾವ್ ಅಂದ್ರೆ ಮೇಯ ಏ ಏ ಎಮ್ ಇ ಎನ್ ಇ ಎನ್ ಒಂದ ನಂದಿ ಬಿನಿನ ಹೇಳ ನೋ ಉನ್ನಿ ನಾಮ್ದೆ ಆಮ್ದು ನೀಲೆ ಮಾಲ್ ನಂಬರ್ ನಲ್ಲಿ ಮುನಿ ನೊಂದೆ ಬಂದೆ ಮೇ ನಿನ್ನ ಬೆನ್ನ ಬಿನ್ನ ಹೇಳ ಅಂದಿನೆ ಮನ ಉನ್ನೇ ನೀ ಆಮೆ ಲೈನ್ ಎಲ್ಲ ಹೌದಾ ಅಂದಿನಿ ನಂದಿ ಬಿನಿನ್ ನೋ
เนี่ยอามาเนี่ยอามันเนี่ยนอมดาเนี่ยนอนอันไหนนันดาเนี่ยนอมดาอ่ะไม่มาได้นอนอันไหนนันดาโดนเนี่ยอามันนอนโดเมนนี่นอนนะอันนอนโดเมนหนูมาเนาะอันนี้วันเราอามันเมมเบอร์มีนอนอีไม่นันดามีนี่นันมีบาร์นี่อามเนี่ยนะอันนี้นันดาแมนนันมาบาร์โดนเนี่ยอันบาร์เนี่ยนอนโดเมนแมนมีนี่นันโดนนะโนอามันนันดาอ่ะแม่อามันมาได้นี่นี่อันไหนนามีอ่ะนะโนอีนี่เนี่ยแม่เนี่ยอามันโดเมนนอนนอนโดเมนแมนแมนวันนอนโดเมนมุนเดบาร์เนี่ยมันนันดาเนี่ยนันนี่เนี่ยนี่อามันอามันมาดาวไว้เนี่ยมันไม่ดาวนะเนี่ยนี่เนี่ยมันไม่เนี่ยวันนี่มีนี่นี่มีนี่มันนะมันนะมีนะเมนเนโนเนโนเมมันนะนะนะอัมนะมันเอานี่นูเนนแนลีมุนีนายเนนแนลีมุนีนูนาวเนแนลีนูนูเอลไปนี่อันนะออนุเนมันนูนาวเนนูนูนาวเนเนเนไปนูนาเมมันนูนาวเนเนเนไปวะเหรอออนมันเนนนูนาวเนไลเนไปมีนูนาวเนนอยนี่ไปนูนาวเนนอยนี่ไปเนมันนาวะมีนูนาโนเมมันนะมัวเนนี่เลเลเนนี่อุนเนมันเนแนลีมุนีเลนี่นี่เหรออัมนะมันเอานะนูแนลีมุนีนาเมมันเนนี่นูนาวนะนาวไหนเปนูอุนไหนเปยูนะนะที่มียาไปเนมีนี่นะนะนะอุนเนบ้านเปอุนเนบ้านนามเลเนี่ยนะมันนั่นเนี่ยนั่นเนี่ยนมอับไล่เนี่ยนี่มาได้ดูเราเนี่ยนี่แม่ละนู่นเนี่ยมาดาวเลยนี่นะอุ่นเนี่ยมันอุ่นเนี่ยมันนู่นอาเมนู่นเนี่ยน้ำไปน้ำไปเลยเอาเลยนี่อ่ะอุ่นมีนี่นะบ้านนู่นเลยนี่นี่นะนู่นอาเมนู่นอาเมนู่นไม่มาดาวเนี่ยน้ำไม่เลยมาได้น้ำแม่นั่นเนี่ยนั่นเนี่ยนั่นนะนู่นเนี่ยอาเมอินเนมันเป็นยาวนี่มีนี่นี่มีน้ำดำแดงนี่เนี่ยอินเป็นกันด่างดำแดงอันนี้นะน้องๆอาบด้วยอาหลังนั่นนี่แม่นายนี่มันนั่งบันเนี่ยนะอันอาเป็นอินลีนายนี่หน่วยนี่ไม่หน่วยนี่ไม่แม่นายนะมันนั่นนั่นอันอินลีนายนั่นหน่วยนี่ไม่นั่นนั่นนี่เนี่ยอันนั้นทำไมอินต้องเวลาตลาดนะไม่ยากนี่เราบันดาลนนนั่นอันนี้อันนั้นอยู่นั่นนั่นนั่นนนนั่นอะไรนะอันนี้แม่บ้านนั่นเราโดนนั่นลำบากโดนนั่นเราอาเป็นเห็นนั่นโดนนั่นเราหน้าเดียวดูเราเป็นตัวยูโมนั่นเนี่ยเนี่ยมาลเนเดนนั่นเนี่ยอาเมมิเลเนี่ยบัมบาลเนี่ยน้ามาเวอร์อาเมไลน์นี่มิเลนเอ้มาลเป็นอินโนโลเป็นตัวเย็นนี่เลยเนาะเนี่ยลำเป็นมิเลนละนั่นเนาะเนี่ยเนนนั่นละนั่นเนาะเนี่ยเนนนั่นเนี่ยลำเป็นมิเลนบนเนี่ยอันนี้ลำเราบันดาลหน่อยนะเนาะบันดาลเนี่ยมาลีมาดับเป็นแบบนี้อันน่ะเนี่ยมาลีเนี่ยมาลีเนี่ยมาลีมาลีนับลีโนเนี่ยเนาะเนี่ยมาลีมาเนี่ยนั่นเนี่ยเนี่ยมาลีเนี่ยนู่นเนาะเนี่ยนู่นเนาะมาบลามาเลยนะเนี่ยเนาะแม่มาลีตัวลำเนาะอามเนี่ยเนาะอามินแนบดูเนี่ยเนาะมีรุ่นเนี่ยบ้านเนี่ยเนาะอามไม่ให้ไม่ดำดำเนาะอินนี่เนี่ยดำเบี้ยวเนี่ยอามาในบ้านเนาะเนาะเนี่ยเนาะอามาไม่นู่นเนี่ยเอาไว้อินแนบดูอินแนบดูไม่ทำเนี่ยวันนี้มีอันนี้อันน่าอ๋อทำเนี่ยวันเนาะอ๋อเนี่ยว่ามันเป็นมีอันนี้อยู่ไหนเนาะมีอันนี้อ๋อมีอันนี้เนี่ยอันนั้นแม่ที่บ้านเนี่ยโยโย่ยาดันแล้วนี่แดนนี่เนี่ยแม่นุ่นนวลเนี่ยนี่ต้องเมียนนี่มีนี่นั่นมันลำบากอ่ะเมียนนี่นั่นมันลำบากแน่มีนี่นั่นเป็นอะไรเป็นแน่แต่ละเนี่ยอ๋อเมียนนี่นั่นมันลำบากแน่มีนี่นั่นแดนนั่นแน่นี่ต้องเมียนนี่ไม่ได้เอาแต่นี่อามนี่นั่นนี่ลำไส้เนี่ยนี่ไหนนี่ละอามนี่นุ่นแดนแล้วโมเนี่ยนี่ไหนนี่โมน่ามาแล้วนะเมียนนี่ไม่ได้เอาอามแม่เล่นแดนนี่นั่นนู่ยาลีนั่นรู้เนาะอาเมมาเลเบลินเนียออราเมดาลินูอาเมลินเนนาวันมีเมนดาลินเนนาวนี่มีเมนทีเนี่ยเมนออนมีเมนออนดาเอ็นเมนมาออนนาวอาเมมาโดนโดนนั้นออนมอนินเลนาวเนาะเนี่ยอาเมมาเลนาวมานนันเลนาวไหเดมาเลเบลินเดมาเลเบลินไหตันดาออนุเนมานนันเลนาวเป็นแดนเดมาเลมานดาฮอนดาเกียวอมนาวเนี่ยไหโนนี่แกโนนี่มอนมันยานาวาเมนนาวเนี่ยนามเนาะอามเนี่ยยมนาลาเนาะนี่เนี่ยเมนาวามลาเนาะนั่นเนาะนาวอาเมเนี่ยอามเนาะมันได้อะไรนั่นนี่เนาะโนเนี่ยมันเนาะนมแม่ยานั่นนั่นนี่นามินโดนออนมาเลยมันเนี่ยมันนี่เนี่ยนี่มินาร์มาลีนั่นนี่เองนี่เนี่ยนินเดนี่เองนะยูอันเนี่ยยูอันนั่นโอ้ยอันนี้นั่นเนี่ยอันหลังนี้เนี่ยนี่มาลีนั่นนี่มันนั่นละเนี่ยยูอันนี่มันนั่นโอ้ยมีมันนั่นว่านี่นั่นเป็นนั่นมาลีนี่เองนะอาเมอันอาเมหลังนี้เนี่ยไม่มาลีนั่นนี่อาเมอันน่ะเนี่ยโน้มันเป็นนี่เนี่ยนมมันเป็นนี่มินาร์นะอันเอ็นมาโดนยานั่นเลยละอาเมนี่เนี่ยนี่อาเมนโดนยาวานี่เนโนยูอันหลานโดนเนียนี่ก็รอมีนี่มาโดนเนียมีนไรอันน่ะเนี่ยนี่เนี่ยฮะโดนเนโนอาเมนโดไฮเนอาเมนโดไฮเนมาเรื่องเนี่ยมันอะไรเนี่ยนี่โนมันเนี่ยวันนี้เนี่ยมีนั่นแหละมอดหลานมาโดนเนียมีเหรอนะมีนี่มาโดนเนียมีเหรอแอนนี่มาเรื่องเนี่ยอุ่นเมย์เอ็นโดนแอนนี่มีนั่นนี่นี่นั่นมีนั่นมีนั่นนี่เหรอโอ้โนฮีลี่เอเรียเนี่ยอันนี้โนเนียเอเรียเนี่ยน้าโนฮีลี่เอเรียเนี่ยอันนี้มีฮีลี่เอเรียมาโดนเนียมันเดนนี่ไม่เดนนี่มีอะไรนะเดนโนนี่นี่เดนเนียนเดนเดนโนฮีลี่เอเรียเดียเดนโนเดนเอเรียเดียเอเรียนั่นแล้วโนบาลีเอเรียเดียเดนโนเอเรียเอเรียมาแล้วเดนี่อินเลยเดนเนียบันเนี่ยนะอันหลังนี้ก็ไม่เป็นอะไรหลังนี้ก็ไม่เป็นอะไรโนมียามันมีนี่ไม่เดนนี่มีอะไรไหนเนี่ยนี่เนี่ยโนอามาแล้วเนี่ยอันนี้ว่าอันนี้มาแล้วเนี่ยนี่เนี่ยโนอันนี้ว่าอันนี้นี่มีไม่แล้วโนอันนี้ว่าอันนี้เดียเดียวเนี่ยมันมีนี่ไม่เดนนี่มีอะไรนะอ๋อรามโน
อ๋อนอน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 อะไรนี่เดียวนี่เราเห็นเรียนยาเดียวนี่ไม่ยอมเนี่ยออนดำดันหลบมันเป็นเมนูแดนนี่มันเมนูน้ำเน่ามันเป็นเมนูแดนนี่มันเราเห็นเรียนยาเดียวนอนเรียนยาเดียวอะไรนี่เห็นเรียนยาเดียวนอนเนี่ยมันไม่อันใดยาเลยนั่นนอนนอนไม่ไม่ยาเลยยาหลินเนี่ยนอนแดนแดนนั่นแดนเฮียนั่นนั่นแดนแดนนี่ไม่ยอมเอ็นนี่มันเนี่ยแดนเอ็นนี่มันเนี่ยแดนเอ็นนี่ไม่นะเอ็นนี่มันเนี่ยแดนเอ็นนี่มันเอ็นนี่เอ็นนี่ไม่เนี่ยนะเนี่ยนี่เนาะอ๋อลายนิ้วเนี่ยแดนอ่ะเป็นลายเป็นอะไรเป็นอะไรเนี่ยนะมันลายนิ้วเนี่ยเนาะนะมันแดนเป็นอะไรเป็นลายนี้อ๋อลิ้นไม่อ๋อลายนั่นเนี่ยนะนี่นะมีนู่นมีนู่นมันเนี่ยแดนเป็นดาวมันนะเนาะไม่ยอมเนี่ยเนาะเป็นไม่ดาวนะนี่เนาะแดนเนาะเป็นนะมันลิ้นไม่ไงนี่อินน้ำเป็นอะไรเป็นดันเล่นดันดันมีน้ำมันดันเล่นเนี่ยนะมันลายนิ้วน้ำเป็นมีเป็นอะไรเป็นลายนี้นะนู่นนี่นี่นู่นนั่นนี่นี่ไม่เอาเลยนี่ลายนิ้วน้ำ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 แบบนี้เนี่ยมาแล้วนะเราเนี่ยมันเอาอะไรยังไม่ยันเนี่ยนู่นแดนมีนู่นบอลเนลลี่มันนู่นแดนบอลนี่นู่นนี่เนี่ยมันลายนิ้วเนี่ยทำได้ด่านู่นเนี่ยมันวานี่นะเนี่ยนั่นนี่มันเอาหรือไม่ยันเนี่ยนู่นลายนี้เอ็นมันลอนนี่ลันนี่มันแบนเนี่ยแบนเนี่ยแบนน่าละนู่นนี่นั่นนี่น้ำไม่ดีนะนะอารามเนี่ยแบนเนี่ยได้ร้านนี้เราหนานอนนอนไลน์นิ่มมาเลยนอนร้านไม่ดำนั่นเนี่ยร้านไม่ดำนั่นเลยมาเลยนู่นเอ็นี่มินี่แบนเนี่ยนู่นนี่นู่นไม่ดำมาได้ดำน้าร้านนอนดำนั่นเนี่ยอารามเนี่ยแบนเนี่ยนู่นเนี่ยนอนยังอยู่ยาละนั่นล่ะนี่มันยันนู่นเดลลี่มันนี่เนี่ยนั่นนอนเดลลี่มันนี่นอนโมเอ็นมีนี่นอนนี่เนี่ยโมอามออร์เนียนเป็นดำเนียนนั่นล่ะโมอามนั่นเป็นนู่นเดลลี่มันนี่นั่นมาเนี่ยนั่นเนี่ยนั่นเนี่ยมูเรียนี่นี่มันนี่มาเนี่ยนะมอบานนั่นแหละนี่เดลลี่มันนี่ดำเดลลี่ไม่ดำนั่นนี่เออออร์มานี่แบบนั้นเองโยบอลแล้วนี่อันนี้นะมินนี่ดำเนี่ยนั่นนี่นะอันนี้อะไรออร์โยมีออร์มีอาร์เนี่ยตัวมียาอินนี่ตัวเดลลี่มันนี่ตัวเดลลี่เอ็มโอนดำเนี่ยด่านาอันนี้นะนายดำเนี่ยนั่นเนี่ยนั่นน้องอัมตัวเดลลี่มันนี่มาแล้วนี่ดานมาด่านายมินนี่เดลลี่เนาะน้องอินนี่เนี่ยน้องอัมเนี่ยด่านายนี่มาวันนี้อันนี้ยาละวันนี้ตัวไบล์ล้อเนี่ยโอนดำเดลลี่มาเนี่ยเดลลี่มันนี่โดนเดบันไม่ผลิตอยู่ด่านนู้นด่านนี้มันเอาดูนี่อุ่นเนี่ยนี่อุ่นนู่นอุ่นเนี่ยว่าเนี่ยนะอุ่นนู่นนาดาเนาะนั่นนั่นเนี่ยนั่นแม่เราทำได้เนี่ยนั่นเป็นเนี่ยอ่อนนาอะไรทำเนาะเนาะนั่นเนี่ยนั่นแม่เราทำเราไม่มาได้เนี่ยนี่เนี่ยว่าเนี่ยเมียนี่มันเป็นเมียนี่ว่าเนี่ยไม่ได้มาเราเมียนี่เนี่ยว่าเนี่ยไม่มาทำเลยเนี่ยนะนั่นเนี่ยเนี่ยทำเองนั่นเห็นนั่นไม่ทำทำเอาอ๋อยานั่นนั่นเนี่ยนั่นมาทำเราอ๋อเนี่ยเนาะอ๋อเมียนี่ไม่ทำได้นะนั่นนี่อ๋อเมียมาทำเลยเนี่ยแม่เรานินเนี่ยว่าเนี่ยนั่นเองมาดามนั่นมาดาวนั่นเองมาดาวจะมีอะไรนั่นบ้านนั่นนี่นี่นั่นเนี่ยวันนี้นั่นอาเมนเนี่ยนะนั่นอาเมนนั่นเองมันยาวว่าเนี่ยนะนี่ไม่ดามยาวว่านอร์นอมินเนอร์เนาะนอร์นอมินเนอร์นี่เลยมีแล้วไม่นอร์นำนาวนอร์นอมินเนอร์เนี่ยนี่ยาวว่าเนี่ยมีแล้วเนี่ยมีแล้วนอร์นำยาวนาวฉันนะนี่เนี่ยนอร์เนี่ยอาเมนเนี่ยมีแล้วไม่นอร์นะอ๋อลันนี่วันนี้ไม่มาเนี่ยนะนอร์นอมินเนอร์นี่อาเมนนี่ยาวว่านี่ลันยาวว่านี่อาเมนนี่เนาะนำนาวนอนมันยี่มาเนี่ยมันนอนนอนล้านนอนบราบารีเนี่ยอาเมนอนล้านนอนมีนั่นแหละออนไลน์นี่เอาว่าอาร์มิลันนี่ล้านนี่เอาว่ามันนอนอาร์มิลันนี่เนี่ยเห็นตัวอยู่อีกแล้วนะนะเนี่ยนอนล้านนอนมีนั่นแหละออนไลน์มิลันไปนอนล้านหลังเดียวนอนล้านบราบารีหลังเดียวนอนมิลันด่านาเป็นด่านเนี่ยตรงนี้มันยี่มันยามตัวดีเนี่ยนอนนี่อะไรเอาคนเนี่ยมาเนาะออนเนี่ยมาหน้ามันนาวออนเนี่ยมาโดนนี่เอาว่าหายดำหน้าหายดำตัวไหนเนี่ยนิมตาเนี่ยหายดำตัวมีเห็นตัวหายดำไอ้นั่มเนี่ยนู่นไอ้นั่มวันนี้ไอ้นั่มอาเมนยาวาเลยนู่นเนี่ยเมรีมาเนี่ยมันละนี่เนาะอาเมนนู่นเดลลี่มันนี่นั่นนู่นบินนี่นั่นเดนนั่นนะมียาเดลลี่มันนี่นั่นบินนี่นั่นดำเดนดันราวาละนะนายอาบาร์บีเมรีเนี่ยนู่นบอริเมรีเนี่ยนู่นเดลลี่มันนี่นั่นนู่นบินนี่นั่นนะเดนดำบาละนะเดลลี่มันนี่นั่นแมรีนั่นนอร์นั่นโมเอ็นมันนิมดานะอินเดล่าล็อบบี้นี่วันนี้เนี่ยนิมดานะมันมีอยู่ละนะล็อบมาเลยอาร์บีเมนเอาดำแมรีนั่นนู่นดำบอลดำหมดนะนะนั่นนี่เนี่ยนอร์มีเนี่ยนอร์อินนี่นอร์มอมมาได้ในยี่ไฮดัมยี่นี่เอาว่าเมนเมนล็อบอินอินเดล่าเนี่ยว่าเมนล็อบอินอันน่าออร์นอร์นเนี่ยมันนอร์มันนี่เอาว่าเนี่ยนอร์อัมน่าบัดเอาละในยี่อินเดล่าเล่นในยี่อัมเนี่ยมันนิมดานมีเลยนิมดานมีเลยนะมันเอานิมอัมน่าอินเดล่าเล่นในยี่นิมดานมีเลยเนี่ยอัมเนี่ยเนาะเนลดันเนลมาเลยนะเนลเมนลอยนี่อาบน้ำหายดำแล้วนะนี่เนี่ยอาบน้ำเนลบาร์บอลดำมาเลยนะมีอาเมนบาร์เมนลอยมีอาบน้ำบาร์ดันดันเดียวมีนุ่มนุ่มบาร์เมนลอยมีเนลบาร์ออนดันดันเดียวนะมันเนลบาร์อาบน้ำบาร์ดันแล้วนะนี่อาบน้ำเนลบาร์ดันเลยนั่นไปมีอาเมนบาร์เลยนะเนี่ยนะเนลบาร์นี่ไปอยู่เราเนี่ยนี่เนี่ยอรุณเนวันอาเมนลอยนี่เอาว่าคุณเนี่ยมีอาเมนเนียวันนี่ละเนียวันเนี่ยเมนลอยเนลบาร์อยู่เราเอ็นโนวีเนลดันมาเลยนะฮะเนลดันเนลมาเลยนะเอ็นโนวีนั่นเนี่ยนั่นเนี่ยไอ้นั่นวันเนี่ยวันเอ็นเอ็นวันเราเนาะเนี่ยวันเนี่ยร้อนหนาวหนาวเนี่ยนี่ร้อนหนาวนี่เนี่ย
ร้อนดับเนี่ยเราหายดำโดนเนี่ยร้อนดำมาเนาร้อนดำมาย่าไม่มามานี่นานเนี่ยร้อนดำเป็นเนี่ยเล่นที่มานี่นานเนี่ยร้อนดำเป็นเนี่ยออนออนอินเดียเนี่ยไม่ทำเนาะนินดันไปเลยนะนินดันไปเลยนะนินนินดันไปเลยนะนี่เนี่ยในร้อนดำเป็นเนี่ยนินดันออนไลน์มีออนไลน์ออนนั่นแดนมินดาออนอินเดียเนี่ยไม่ทำเนี่ยมานินดันออนเนี่ยนินเนี่ยมันทำนินดันเนี่ยอันนั้นเนาะแม่เลยอันนั้นเนี่ยมันได้อ่ะนินว่าไอ้นั่นแม่ไอ้นั่นนินนินมินลอยนี่ลาลาดิโนนี่นี่เนี่ยอันนินมาเนี่ยอันนั้นนินนินาลามันได้อันลาดิโนนี่นี่เนาะไอ้นั่นแม่มันนินมินนี่เนี่ยนินมาเนี่ยอันนั้นนินาลามันได้นะนินมาบ่นาไปเลยนะเนี่ยลอนดัมเนี่ยวารีมันได้เนี่ยนินโนโนนามินนี่ลอนดัมนี่นินดัมแม่อันนั้นวารีมันนาลามันได้นะอันนั้นลาดิโนนี่นี่เนาะมันแดนมินนี่ลอนดัมแม่เนาะอันนั้นนินดัมเป็นนามนินดัมลามันได้นะอ๋อร้านนี้ร้านดำดำอ๋อร้านนี้ร้านดำนี่เลยนะไม่ร้านดินร้านนี้ไปอยู่ร้านนี้เนี่ยมาเนี่ยอะไรนะไอ้เนาะอ๋อไม่ด้วยดินเวลนี่อันนี้เนี่ยดินเวลนั่นเลยนั่นเนี่ยเนี่ยมาโน่นมาเนี่ยโน่นรุ่นลีร้านนี้บ้านด้วยนี่ด้วยนะอ๋อแม่เนี่ยมีนี่นะนะบีดอันนี้นะมีนี่นั่นเนี่ยนี่อ๋อนี่ร้านเลยบ้านเป็นร้านนี้ไปนั่นเนี่ยเนาะมาไปเนี่ยเนาะมันร้านเนาะนั่นเป็นบนดินร้านนี้ไปนั่นเนี่ยนั่นเป็นเนี่ยนะไอ้เนาะมันร้านนี้ร้านเนาะมันมีอะไรมีอะไรในบ้านเนี่ยนะไอ้เนาะนั่นพี่อาเมย์ยูบอลเลยนะนั่นพี่เอ็มมาบอลเอาเนาะพี่อาเมย์ผมไม่บอลนี่ดุเลยวะเลยนะมันยูเนี่ยบอลนี่นะได้เนาะนะนี่บอลนี่มาดุเลยนี่เนี่ยแบบนี้เห็นไหมเอาเนาะเอามุนเนี่ยบอลเนี่ยมุนเนี่ยบอลเนี่ยนะเอานะแม่เล่นบอลมาเนี่ยนะเนี่ยมันเนาะนี่มันว่าดามดานี่ไม่นั่นเลยเนี่ยนะแม่แม่มุนอร์มินนันมินดานี่ไม่นั่นเลยเนี่ยอันนั้นผมแม่นินันนี่บอลนะเนี่ยนะแม่นินันไม่นั่นนะนั่นลัดมันนะเนี่ยนี่พี่อาโมนินมีนุ่นเนี่ยมาหน้าเนาะนั่นเบรมเรนนั่นมันหน้าเนาะเบรมเรนนั่นมันเลนี่มันเนี่ยนุ่นเนาะผ่านนั่นเนี่ยนั่นมีนุ่นนั่นนี่มาเนี่ยนะมีมีนี่นั่นเนี่ยเบรมเรนเนี่ยนุ่นโมหายอยู่นั่นเนี่ยนุ่นนุ่นนี่มันหลั่นมาเนี่ยนี่มาเนี่ยนั่นเลนนั่นแมนเนี่ยนี่มันยามันนั่นนี่แมนนั่นมันหน้าอินนี่นั่นนี่อินนี่เฮ้ยนั่นหลั่นเนี่ยนุ่นอามีเนี่ยนั่นแมนนั่นเนี่ยมาเรื่องมันหน้าเนาะแบบนั้นเนาะอามีนุ่นอินเนี่ยนุ่นเนาะมาอินเนี่ยนั่นเนี่ยโมอามีเนี่ยว่าแมนเนี่ยเนาะแมรีนันเป็นนามนายนะนะนี่แมรีมันเนี่ยนี่อามโนมามามเลมอรีเนี่ยมันนามนั่นแหละนะมินินันมินนันนะออร์อามามออร์เนี่ยนามเนี่ยนี่เนี่ยนามโนนามนั่นแหละนั่นแหละนะนารินโนนามนั่นแหละนะรุ่นเนี่ยมันเนาะอามอวานันยาวะนี่อามนี่เนาะเนี่ยเนาะมินนันเลยนะมินนันอามนี่มอรีโอรีไหนเนี่ยนี่เนี่ยมอรีมินนันโอรีไหนเนี่ยนายโมฮันนี่โอยาแมรีนี่โอนี่เนี่ยออร์อามนั่นโนเนี่ยมอมอรีเอมอรีนะนมอรีเอ็นน้ำมันแมนโอรีไหนเนี่ยอันนี้แม่เอ็นมาโนเรียนนั่นนะเอ็นมาเนี่ยเนี่ยนู่นอามนี่นู่นไอเนี่ยนี่เนี่ยอันนั้นไอเนี่ยมาเรื่องยูยูโมนันนั่นนะนี่นู่นแม่เลนี่ไอเป็นอะไรนะนี่นินไปนินโอนันเนี่ยนะเมนเนียมีเมนเนียมีมารามนั่นเนี่ยนินไปไลน์นั่นเนี่ยเมนเนียมีเมนเนียมีนะอันอามเนี่ยนู่นโมนันนั่นนี่อันนี้อามเนี่ยมาเนี่ยนู่นโมนบดีอ่ะอันนี้อามเนี่ยมาเนี่ยเลยนู่นอามเนี่ยมาแล้วอันนี้เนี่ยมาเนี่ยนู่นมีนู่นอันเบอร์ยังไอ้นั่นเบอร์เนี่ยมาแล้วเราอ่านแม่นี่หน่อยนะเราอ่านนี่นิมเนี่ยนั่นนั่นนามาเนี่ยเราไม่ยากไม่รำดำเลยอ่านนี่นั่นนั่นนั่นมาลีมาเนี่ยนิมเนาะนั่นนี่นั่นมาลีมาเนี่ยนิมเนาะโมนี่นะนู่นนั่นนั่นมาลอนั่นนี่นั่นมาลอนั่นนะนะนู่นแม่นาวนั่นนี่อุ่นแม่นู่นนั่นนั่นนานามาเราเป็นมันนั่นนั่นเนี่ยนู่นไม่รำดำมันโมนวารีไปมาแล้วไหนนะนี่เนี่ยนู่นเนี่ยแม่เราอ่านนั่นเนี่ยนิมเนี่ยเฮ้ยไอ้เนี่ยนี่เราอ่านนี่อ่านนั่นเนี่ยนู่นอ่านนี่อีอะไรนะนู่นเนี่ยนู่นโอ้นั่นนั่นนามาโมเราอาบนี่นานแล้วแม่มันนานแล้วไหนเนี่ยมันนี่แล้วไหนเนี่ยนะมอร์มันดำดำไปนะเอ็นมันดำดำไปนะโอ้นั่นน่ะนายนานแม่มานานแล้วมันนี่นานแล้วนี่นานแล้วแม่มานานนี่นอนมันนี่นี่อินเมียรี่เนี่ยนะนอินเมียรี่อินเมียรี่เนาะอาบนี่มันมันนี่นะนะโอ้นี่มันนานแล้วนี่มันดำดำไปนะโอ้อาบนี่โอ้อาบนี่อาบานายนี่นี่โอ้อาบมันนี่โอ้มันนี่นานแล้วนี่นานแล้วนี่นอนมันนี่นี่นี่อันนี้อันนี้วันนี้อันนี้นะนมันว่าว่าเมื่อเนี่ยยี่มโนนะนะแมนนันเมื่อเนี่ยว่าอาบนั่นแน่นเลยเนี่ยนะโนอาบนั่นนู่นนี่วันนั้นเราเรียนนี่เตัวนี้อามโนมันนามียาเนเนนันดานีนามะนันดานีนามะอามโนบอลนี่โนเอ็นไนนินมินบันเดเรนเอาเนี่ยนะโนมินุนเนี่ยมันเนี่ยมาเราเนี่ยเนี่ยนอนเนี่ยโนนโนลอนโนนายลอนเมนามุนามุนายนะนะนี่ลานนี่โนหันนี่เอร่าฮาลานนี่อันนี่เอ็นไนนี่นันนุนนามีดานายมาดานีเอร่าโนเอ็นามีนี่โนนายยามเราโนร์บาลโนนายเนี่ยโนร์บาลอามีโนเนี่ยอามเนี่ยโนนานเนี่ยนานเนี่ยบอลนานเนี่ยอามเนี่ยโนมูเนนานเนี่ยโนนามเนี่ยนามอามเนี่ยมันเนี่ยนามีนานโนเนี่ยนามเนี่ยเอร่าอันนี้อันนี้นอยนี่นอยนี่แนวว่านอยนี่เอ็นเนี่ยนามแม่นนามนามแม่นมีนามเนี่ยมันรวมแล้วมันนั่นนี่เหรอนะหรือมาที่เอ็นโนนานุ่มมันนี่เนี่ยโนมันนั่นแน่นะอันนี้นอยนอยมันนี่เหรอนะมันยานนั่นนั่นนั่นอันเนี่ยวันนี้นานเนี่ยอันเนี่ยวันนี้นานเนี่ยนั่นบราบันเลยนะยี่นายอันนั่นเนี่ยนุ่มมีอะไรเหรอนะนนมมันนี่นั่นนานี่มันแม่เนี่ยอามีมันได้โนแม่นี่นั่นแม่นี่นั่นนี่นั่นนั่นนามนี่เหรอโอ้ยเอ็นมาโนเรียนนั่นนะโนอาเมนเนมีมันได้นะโนอาเมนโนแบร์เนี่ยมามดามเนื้อเอ็นมาเอ็นมาแล้วนะคุณต้องบอกเนี่ยแมลงมุนแมลงมุนเนี่ยมาเนี่ยมันได้ไหมเอ็นเอามาแล้วนะลอนนี่ลอนนี่นี่นะ
รอดนี่แนะนำแลนด์มุนนรอดนี่ดาวนั่นเนี่ยมันรอดมันเนี่ยอันดับแบบไหนละเนาะเนี่ยอันดับนี้แม่แบบมียาเนี่ยแบบไหนละเนี่ยแนะนำแบบเนี่ยแบบอะไรอันดับแบบอะไรเนี่ยเนี่ยแล้วยาลันนั้นน้องแม่แม่เนี่ยมีแม่อาเมเนียบาลานูรีเนี่ยเนี่ยน้ำมันแม่ลันนั้นก็มีเลยเนาะอาเมเนียบาลานูรีเอาแล้วนี่อาเมเนียเลยยาลันน้องเนี่ยน้องน้องน้ำมันเนี่ยมีน้องน้ำมันเนี่ยแรงหมดน้ำมันเนี่ยแรงหมดเนี่ยน้องนิ่มดีเนี่ยน้ำบอลบันเนี่ยน้ำดีเนี่ยน้ำนี่อยู่เนี่ยอันนี้นำมีเลยอันนั้นมูราแม่เนี่ยน้องน้องแรงหมดมันเนี่ยแรงหมดเนี่ยน้ำนี่มีวารีไหนนี่อาเมนวารีไม่อยู่แล้วคนเอาเนี่ยละเราอาเมล้นนี่ล้นนี่เราเนี่ยเนี่ยน้ำมันเนี่ยเนาะน้ำมันเนี่ยเนาะเราอาบัมเล่นโนรุนุนเล่นโนเนมโนนี่โนรุนุนเล่นมิลเล่ยานี่มิลเล่เนาะมียานี่บรมละแม่เนาะอุนี่เนาะล้นนี่มันเนี่ยน้ำตาบันเนาะอุนเนาะล้นนี่มันเนาะเราอาเมนามเนาะล้นนี่ตามล้นนี่เนี่ยอุนเนาะน้ำมันเนาะมียานล้นนี่มันเนาะอาเมลินี่ไอ้มาเนี่ยไงเนาะนี่เนี่ยล้นนี่เนาะล้นนี่เนี่ยล้นนี่ไม่ได้ไม่ได้แต่นั่นนี่อันนี้เราไม่ดูเลยไม่ได้เนาะโมเอ็นเมนบรมละแม่นะน้ำโมบ่ได้อยู่ในมาแล้วนะนี่น้ำมันโดนเนาะแม่เนาะในมีนเป็นดังนี้แล้วนะนี่เนาะเนี่ยไม่ยากเนี่ยบอลนะนะนี่นิ่มนานไม่ได้เนี่ยเนาะได้อยู่ในนั้นนะด้วยมันบ้านด้วยไอ้นี่อันนี้โน่นนี่เนี่ยเนาะนี่อันนี้มอร์มานี่เนี่ยลาบ้าอันนี้โน่นเนี่ยเนาะแดนนี่ดันเนี่ยนะมาเนี่ยเนาะทำให้มันน่าเล่นไม่ยากอันนั้นนี่มีแย่นะยากอันนั้นแดนดันโดนนะเราเอ็นนี่เราบริบาลเนี่ยอันนี้มาเนี่ยมันน่าเล่นอันนี้เนี่ยมาอันนั้นโดนมันแดนดันเนี่ยเราเอ็นนี่เราบริบาลนี่เนี่ยอันวันนี้มันน่าเล่นไม่ยากอันทำให้มันน่าเล่นนี่เนี่ยมันน่าโดนอายาเนาะทำให้หัวเราเล่นเวลาเราเนาะมันน่าน้ำนุ่นเนี่ยบริบาลแดนดันโดนเนี่ยเราเอ็นเนี่ยโดนต้องมาบ้านดันเนี่ยนี่เอ็นเนี่ยโดนเราเนี่ยนี่ลีบเลยเนี่ยเนาะนี่เดลี่มันนี่มันนี่โน่นนี่มียาเมนมาตัวอันมียาก็มีหน่อยนะเมนน้ำมีโน่มีนี่นั่นอันนี้โม่เนาะโน่นี่เนี่ยโม่เนี่ยน้ำมาบลาเนี่ยโน่นี่โน่เนี่ยมาเลยมาได้เดลี่มันนี่โน่เนี่ยมาตัวดาวนี่โน่นี่อินเดียมาเลยมาได้อินเดียมูมาเลยมาได้อินเดียมีนี่มาได้ยาโอ้เนี่ยนี่โน่อันมีโม่เนี่ยโน่เนี่ยโน่เดลี่มันนี่เนี่ยมีนั่นเดลี่เนี่ยตัวดาวนี่โน่นี่เว้โอ้ตัวดาวนี่โน่นี่มันแบบหมดแล้วเนี่ยเดลี่มันได้เว้ยนะโน่นี่เนี่ยมาบลามาได้ยเนี่ยเลยมันนี่โดนๆเนี่ยมันต้องมาเนี่ยต้องมีเนี่ยก็มันเล่นน่ะได้อ่ะอันนี้เนี่ยเนี่ยน้ำเนี่ยมอมานี่นะมันเนี่ยน้ำไม่ได้น้ำไม่ได้เนี่ยมันต้องมาเนี่ยมาเนี่ยน้ำอ่ะนะอันนั้นเนี่ยต้องอินเนี่ยมีเนี่ยนี่มันต้องมีเนี่ยมันเนี่ยมาเนี่ยมันบูดานี่อ่ะโดนเนี่ยมันมาเนี่ยอ่ะมันโดนอันนี้นั่นเนี่ยอ่ะอ๋อน้ำน้ำนั่นเลยเนี่ยมันไม่ต้องแม่นานี่นะแม่นไม่ยากมินลี่มันดูน้องเนี่ยนี่ไหมเนาะแม่นายนี่อุ่นตาเลยว่าดินน้ำมาริยาเลยว่านั่นนี่อันเนี่ยล้นเนี่ยมันดีเลยดูเนี่ยเนาะยูมันเนี่ยนี่อันนั้นแม่นเนี่ยล้มมาเลยนะล้มมาว่าเราบรรดามีมันนั่นแม่นบรรดามีเนี่ยนั่นล้นเนี่ยเลยมันนี่ฮาเลนเราเนี่ยนี่น้ำมาริยาเลยมันไม่ได้นะเนาะแม่นอันนั้นไม่แน่นอนนี่แม่นนี่แม่นนี่นั่นเลยนะมาริยาเนี่ยนี่แม่นเนี่ยนั่นเนี่ยนี่น้ำมันมันนี่แม่นนี่นั่นเลยนะอุ่นแม่มีนุ่นล่าดูนั่นไม่ได้ไหนนี่นะเราแม่ไม่มาเอาว่าตัวมียาเราแม่นี่แม่นไม่โดนอะไรเนี่ยเราบ้านนี่เราหมุนนี่หมุนนี่เราเดินได้ไหนนี่หมุนนี่หมุนนี่เราเนี่ยมันโดนดินร้านนั่นแหละเราโดนดับดานี่อ่ะผมไม่ได้ในวิดีโอผมต้องมาในย้อนในวิดีโอมาในย้อนวิดีโอเราเดียร์นั่นเนี่ยนะฮาร์เรนูลัดเดนเนี่ยบ้านฮาร์เรนูเนี่ยโอ้เนี่ยอินโดนีเซียบ้านเราอินเดียเนี่ยอันนี้นี่บ้านเราออร์มอนเดลี่หมุนนี่โดนดินร้านนั่นนี่นะเราเนี่ยนั่นเราอ่านได้เราเนี่ยเนี่ยมันเดินเนี่ยมันเนี่ยบริมดีนั่นเปล่านะนี่มันทำเนาะเดินเนี่ยมันเนี่ยมันทำได้ดูนี่อะไรนะเดินเนี่ยมันเนี่ยมันอ่านเนาะไม่ยากมีอะไรแบบนี้นิมิวดีนี่อะไรนั่นเนาะนะมันทำได้แบบนี้นิมิวเลยมันเอาอาเมนี่เนี่ยเอาเนาะอาเมแบบนี้เนาะแบบนี้เนี่ยว่าโมนี่แบบนี้นิมิวนะแบบนี้นิมิวดีนี่อะไรนั่นเนาะนี่เนี่ยตัวอันนี้นิมิวนี่อันนี้เนี่ยอันนี้มันนี่นับเป็นแบนด์นั้นมันดาวเนี่ยอันนี้นับเป็นบริยามันบอมบี้ได้ด้วยนะอันนี้อันบริเลยมันเป็นอะไรนะเนี่ยไอ้ไอ้เมียนมันละนะเนี่ยเราพยายามมีอาเมนี่ไอ้ยูเมนี่นวลีไม่นั่นเราบล็อกไอ้เมียนว่าเมียนนะเราอาเมนี่มันนี่แบนด์นั้นเนี่ยอาเมนี่นวลีมันนี่นั่นดินลี่อาเมนี่เล่นนั่นบริเลยนี่เนาะดินลี่นี่บอลนั่นเนาะดินลี่อาเมน